పంట నష్ట నమోదులో అధికారులు అవకతవకలకు పాల్పడితే కఠిన చర్యలు తప్పవని జిల్లా కలెక్టర్ అన్నారు. భూపాలపల్లి జిల్లా కలెక్టర్ ముహమ్మద్ అబ్దుల్కి నేడు మహమూద్పురం మండలంలోని పలు మండలాల్లో సందర్శించారు. అనంతరం జిల్లా కలెక్టర్ మాట్లాడుతూ మండలంలో నష్టపోయిన రైతుల వివరాలు నిష్పాక్షికంగా నమోదు చేయాలని, వారికి అతి త్వరలోనే పంట నష్టం, అలాగే ఎక్కడైతే రైతులు పంట నష్టపోయారో అంటే వాళ్ళకు వరి ఉంటే స్కేల్ ఆఫ్ అసిస్టెన్స్ 13,500 కానీ లేకపోతే 6,000 కేటగిరీలో వచ్చే కాటన్ క్రాప్స్ కానీ అవన్నీ బాగా అంటే ప్రిసైజ్గా ఎన్యూమరేషన్ చేశారు. దాంట్లో ఎలాంటి పొరపాట్లు చేయలేదు మన యంత్రాంగం. సో అలాగే ఎక్కడైతే ఫుల్లీ డ్యామేజ్ ఉంది, పార్షియల్ డ్యామేజ్ హౌసెస్ అది కూడా ఎన్యూమరేట్ చేయడం జరిగింది. సో ఇప్పుడు ఓవరాల్గా అంటే మనకు రోడ్లు రెస్టోర్ చేసుకోవాలి, దెన్ జీవనాన్ని మళ్ళీ రెస్టోర్ చేసుకోవాలి, పల్లెలు